ุณแม่อาบน้ำให้ลูกชายคุณพ่ออาบน้ำไม่เป็นถ้าลูกชายมาอาบน้ำมันเป็นเช้าเลยวันนี้นี่วันเสาร์การเดียวรถมาล้างหน่อยอเมริกันสไตล์ดูอาบน้ำให้ลูกล้างที่หนึ่งก็ประมาณสัก 4-5 เหรียญมีอากาศไม่ร้อนเท่าไหร่นี้ระบบมีการมีอะไรบ้างมีฟรีโซฟมีโฟมบรัสมีวอชโซฟแล้วก็ลิ้นสล้างออกแล้วก็มีแว็กซ์คาร์สปอตตีลิ้นโซนี่ก็ใช้เครดิตการ์ดก็ได้ดีโพซิตครั้งหนึ่ง2เหรียญ Oh my god มันมีเงิน2เหรียญถึงจะล้างได้ครั้งหนึ่งนะแพงกันนะมีกี่ระบบมี1 2 3 4 5 6 7 7ระบบสองเหรียญสองเหรียญได้กี่นาทีเลยพี่สองเหรียญได้สี่นาทีอยากสองเหรียญได้สี่นาทีเงินพร้อมโอเคจอดกี่เหรียญสองเหรียญอีกเริ่มต้นที่สองเหรียญใช่ไหมโอเคให้กี่เหรียญแล้วหยอดทุกใบอีกสามเหรียญหนึ่งเหรียญแล้วอีกสองเหรียญคุณจะขึ้นบอกผ้าที่5เซนกดไปที่ไหนเงิน
สนุกไหมลูกฮะสนุกมากค่ะแดดดี้รถสนุกไหมเสร็จแล้วเป็นรถใหม่ไปเลยวันนี้ดูใหม่เลยพี่เอามาฮะโคเรียนเฟสรองมานี่พาแม่คุณลูกมากินอาหารเกาหลีปิ้งย่างเกาหลีปิ้งย่างเกาหลีไม่ต้องกินที่เกาหลีก็ได้กลับไปกินที่ไทยไปถ้าอยากกินปิ้งย่างเกาหลีอ่ะที่อเมริกาก็ได้วันนี้จะสั่งอะไรวันนี้จะลอง traditional Korean barbecue traditional Korean ชื่อว่าอะไรเราจะลอง king galbi galbi ไม่รู้จะออกมาหน้าตาแบบไหน what are they gonna serve with king galbi ไหน number 4หมายเลข4กิ้งกาวี You got a pig? Maybe
you gotta pick pork or beef or soup or dumpling something. You guys ready to order or need a minute? I have a question. Sure. This is my first time. Mm-hmm. So how different between real and traditional over here? This is individual order for one person. For one person? What about this price? That's dinner for two. For dinner? But it comes with the extra stuff right here. It okay. comes with the soup. It's gonna come with all this? Not this one. I mean this one. Yes. For two. Mm-hmm. It's come with this? Yeah. We need to grill by ourselves. Huh? We need to no, cook by ourselves. No, all these cook it in the kitchen okay. and I bring it up. What about this? This one you cook it on the table, but okay. it doesn't come with all this extra stuff. So it's not gonna come with just come with this. One soup, it comes with one soup. One soup, that's it. Mm-hmm. Oh, which you need some time? Yes. Okay. Thank you so much. So what? This one. It's just, you know, just me and we just cook and not come with the things like vegetables. It's up to you. Which are like? At least let us eat like vegetable or rice, you know. This one is just come with bean paste. You just don't sang vegetable tang hak. I think I'm not sure. I need to ask. I don't know. Whatever. Sang. Me ya, just kin cha kong nia. Yeah, I want to eat that either. Right. Sang อะไร จะ สั่ง อะไร ก็ สั่ง ไป ไม่ คือ you คิดว่ายังไง แต่ถ้าเกิดถ้าสั่งเนี่ย เขาก็จะคุกมาให้เราเลย คงจะเหมือน It's up to you. You want to come over here and eat. I just come with you and eat. Decide to get สามีก็ตามใจทุกอย่างจะสั่งอะไรก็กินเดี๋ยวภรรยาก็สั่งชับเชมากินซะก็จบเอาอะไรก็สั่งกินย่างเกาหลีมันมาได้ดั่งใจเลยอ่ะมันหมดไส้เนื้อย่างแบบว่าที่เขาพิถีไปกินที่เกาหลีเลยอ่ะเนื้อย่างเกาหลีถ้าเกิดเราสั่งผักเราก็จ่ายเพิ่มอีก Yeah, I think so. แต่ถ้าเกิดว่านี่คือบอกว่า2คนแล้วก็รวมทุกอย่างน้องก็นะ go with this one. Go ahead. Momo special. Momo special. So you want beef bulgogi or you want spicy pork bulgogi or grilled chicken or LA kabi and gravy. You just want one. Oh. ถ้าบีฟบัลโกกี้แค่38แต่ถ้าเกิดว่าคิงแคบีนี่48โบเลสพอร์กริบอีส43อัลเรกาบีอองเรอีส43 You just pick either beef, pork or kabi You just only pick one because they have 6 menus for you Okay, pick one, you pick one You wanna eat beef or you wanna eat pork or you wanna eat chicken? I let you pick. I let you pick because I already choose this one. No. What kind of meat? No chicken. Because we're gonna eat chicken tomorrow. How are you? No pork. Just go with beef. Okay. Go with beef then. You want king galbi or just beef bulgogi? What's king kalbi? I don't know. I never tried. You wanna try? Ask her when she can come back. Yeah. Okay. That's much easier again. You just beef. I do like an Han curry. It's been pork noodles.ราคาก็อยู่ที่จานนะจะสั่งจานละ10 11เหรียญ12เหรียญจังกูสตูสไปซี่ลอฟิสมีปลาดิบด้วยนะสไปซี่มังกุสสไปซี่บีฟสไปซี่บีฟอินเซนทีฟเวจี
traditional Korean BBQ มีกินเป็นกินกันได้2คน3คน4คนถ้ากินได้10คนนี่135เหรียญกินได้6คนออเดอร์112เหรียญกิน4คนออเดอร์179เหรียญที่รักอยากกินริบส์ไหมโอเคกินไปก็กินนั่นสเปเชียลกินบ่อยเลยเนี่ยขอใหม่แล้วกันนะบีบะโกกิ10เหรียญบีบะโกกิสไปซี่พอกเกรียวชิคเก้นสไปซี่พอกไก่ย่างสไปซี่พอกเมนูมีสิบเหรียญ LA Korean Barbecue Ribs Short Ribs So you better rest your hand. You not don't want to sit here and hungry here.Here's your box. Chicken teriyaki, grilled chicken, 8 yen. Hot pepper, pancake, ของหวาน. Kimchi pancake, too. Chapchi. Mobile Korean barbecue. Stew, hopo pan, that's it.Yeah, that's it. You did have me more. My chapche, right? Yeah, chapche. Chapche. Yeah, yeah, chapche. มาแล้วเมนูของเขาเดี๋ยวบีฟแล้วกูกี้จะไปมีแค่นี้แหละเดี๋ยวคิงคาบียังไม่มาเลยอะไรนะที่สั่งมานี่คิงคาบีคิงคาบีคิงมีข้าวคนละจานไม่ใช่จานที่กระปุกน้อยๆอันนี้กิฟต์ไรดัมปิ้งมีดัมปิ้ง again this is a lunch มีผักสารพัดผักถั่วงอกถั่วงอกต้องถ่ายรูปใช่ไหมมาเดี๋ยวขอถ่ายหน่อยว่าวางโทรศัพท์แล้วมาให้ภรรยาถ่ายรูปยังไงนะเดี๋ยวกลัวตามมาแค่นี้50เหรียญเป็นไปไม่ได้หรือเปล่าเมนูนี้50เหรียญนะไม่เกือบเนี่ยเดี๋ยวริบส์จะมาตามมาแพงมาก50เหรียญแค่นี้เดี๋ยวอีเมนคอสยังไม่มาท็อปกิมจิมีกิมจิมีดัมปิ้งมีผัก 2-3 อย่าง50เหรียญ535 1,000 กว่าบาทThis is rib, silver pancake. Yummy. That's all. มาครบแล้วมีปลาอะไรนี่ปลาแมคโครทอดแล้วก็มีอะไรนี่แพนเค้กPancake. Not pancake. Yeah, pancake. What they call it? Pancake. And this is a egg pan. Eggpan. Egg pan. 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 Egg pan.
lips. The lips? No, it's not. เนื้อบัวแล้วก็ลิฟต์เนี่ยน้ำหนัก50กุเรียนกินได้แล้วได้ดีลูกแอปที่นี่มันโทรศัพท์ excuse me that's true where is nowซุปเลยดูซุปเปิดหน้าดูเลยมีซุปเพื่อเดียวอ่ะซุปอะไรก็ไงต้มหัวไงได้ไปกินเอาริบส์ไปเลยรสชาติเป็นไงบ้างเป็นไม่สุกเลยเราไม่กินอยู่กินไปเลยแต่ยังไม่กินไม่สุกฉันไม่กินเลยสั่งกระดูกมากินของแท้เลยกระดูกมากินของแท้เลยไม่ค่ะShould we cook this one? How come they don't have any knife? Yeah, that's okay. Oh my God. Ma'am. Can't eat it.Ma'am, can you cook some more of these? Okay. Ready. Same thing with this one too. What about this? Yeah. You want me to take a whole thing? No, no, just two. Just these two? Okay. I'll be right back. Okay.Oh my God, no. Well, you don't know, you're gonna eat it. It cook or not cook this one? How come I'm okay? You said you're not sure on this one. เช้าเย็นเย็นหิวช้อปปิ้งอย่างเดียววันนี้ช้อปปิ้งแล้วก็กินมีฟิตเนส what a life ชีวิตอะไรจะไปอยู่ดีกินดีขนาดนั้นมันเป็นโอกาสต้องรีบจับตัวทานไหมอาหารเกาหลีวันนี้ดีกว่าเจแปนิสเมื่อวันก่อนเจแปนิสร้านนั้นไม่โอเคเลยวันหน้าจะไปเลาะไหนเม็กซิกัน Nope Mexican we already did we are going to go try Indian food together Indian food okay yeah